หล่าเอ้ย พระอาจารย์เบิ่งอยู่นี่ มันกินเหล้าหลายกว่ากินข้าวเด้ กินเหล้าว่าซั่น กินเบียร์ว่าซั่น เดือนหนึ่งจักบาทจักตัง กินข้าวนี่มันบ่ได้เปลืองเท่ากินเหล้าเด้ บักหล่าบางคนถามพระอาจารย์ว่า เฮ็ดจั่งใดจั่งสิรวย เฮ็ดจั่งใดจั่งสิหวิดหนี้หวิดสิน เฮ็ดจั่งใดชีวิตจั่งสิดีขึ้น พระอาจารย์เฮ็ดน้ำมนต์ให้ผมอาบแหน่ พระอาจารย์ผมอยากไปปฏิบัติธรรมนำ เพื่อที่จะให้ชีวิตผมมันดีขึ้น แก้กรรมให้ผมแหน่ บ่ต้องไปแก้กรรมดอกหล่าเอ้ย บ่ต้องไปทำบุญวัดนั่นวัดนี่ บวชหั่นบวชนี่ หดน้ำมนต์วัดนั่นวัดนี่ดอก บ่ต้องไปแก้ที่กรรมดอก แก้ที่นิสัยและสันดานเจ้าของ ปรับเปลี่ยนนิสัยแล้ว ปีใหม่แล้ว 69 แล้ว เดือนมกรา 69 เดือนใหม่ปีใหม่แล้ว นิสัยเดิมๆ เนี่ย ที่เอาแต่อกเอาแต่ใจเจ้าของ ที่ใช้เงินแบบฟุ่มเฟือยเนี่ย เปลี่ยนได้บ่ เปลี่ยนนิสัยเจ้าของได้บ่ เหล้ายาปาปิ้งกินเดือนหนึ่งมันหมดเท่าใด ปีหนึ่งมันหมดเท่าใด ได้มอเตอร์ไซค์จักคัน ของบ่เป็นประโยชน์ ไปสั่งมาเฮ็ดหยัง เปลืองเงินเปลืองคำ คือบ่เก็บเงินเก็บคำตนเอง เก็บหอมรอมริบ อย่าไฮโซจนที่ไม่มีอันจะกิน จงอยู่อย่างติดดินแล้วมีกินมีเก็บ คือบ่อยู่อย่างติดดิน มีกินมีเก็บ ครอบครัวก็มี คิดเบิ่งผู้อยู่เบื้องหลังของเฮา ผู้อยู่เบื้องหลังก็เดือดร้อนส่ำใด ลำบากส่ำใด แล้วเฮาล่ะ นิสัยเฮา ตนโตเฮาล่ะ ความเอาแต่ใจตนเอง ความใจฮ้อน ความอยากเอาแต่ชนะผู้อื่น ไผสิไปบอกได้ เมียบอกเมียก็เครียด พ่อแม่บอกก็เครียด แล้วไผสิบอกได้ เจ้าของบ่แก้เจ้าของ เจ้าของบ่เปลี่ยนเจ้าของ ไผสิไปเปลี่ยนให้ ความมั่งความมี ความร่ำความรวย มันสิกลับมาหาเจ้าของได้จั่งใด ประหยัดอดออม เก็บหอมรอมริบ เก็บเงินเก็บคำ เก็บไว้ กินให้มันน้อยลง คันมันเลิกได้เลิก คันมันเลิกบ่ได้ลด นะ หล่าเอ้ย เจ้าคิดเบิ่ง คันนิสัยเจ้าเป็นแบบนี้ ต่อไปเจ้าสิเอาหยังกิน หนี้สินก็สิรุมเร้า เงินคำกำแก้วก็สิบ่มี คันอยากรวยบ่ยาก อดออม ประหยัด กินแบบประหยัด กินแบบอดออม อยู่แบบอดออม มีพริกกินพริก มีเกลือกินเกลือ อย่าไปหรูหรา อย่าไปเฟ้อฟ้า นะ มีครอบมีครัวแล้ว หรือทำการทำงานแล้ว ตั้งใจ ตั้งความหวังไว้จักอันเบิ่ง เกิดมาชาตินี้อยากได้หยัง เป็นของรางวัลในชีวิตของตนเอง ลองตั้งค่าให้เจ้าของเบิ่ง อยากได้บ้านติ คืออยากได้รถ อยากได้ที่ดินบ่ หรืออยากมีเงินเก็บเป็นล้าน 2 ล้าน 10 ล้าน สะสมเทื่อเล็กเทื่อน้อย เหล้ายาปาปิ้ง เลิกได้บ่ กินให้มันน้อยลง เก็บเทื่อละเล็กเทื่อละน้อยนี่ล่ะ อย่าประมาทเงินน้อย อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา เห็นบ่ คติพจน์ คติธรรม เศรษฐีคนรวยเขาใช้ เก็บเงินเทื่อเล็กเทื่อน้อย มันก็สิได้เป็นล้านเอง เจ้าเคยเอาแก้วน้ำไปตั้งไว้กลางเดิ่นบ่ เอาโอ่งน้ำไปตั้งไว้กลางเดิ่นบ่ เฮาเอาโอ่งน้ำเนี่ยไปตั้งไว้กลางเดิ่นเนี่ย ฝนตกลงมื้อใดมื้อหนึ่ง มื้อใดมื้อหนึ่ง ตกลงมาเรื่อยๆ ตกดูต่อดู น้ำในโอ่งนั่นก็ย่อมเต็ม เงินคำกำแก้วคือกัน เฮาเก็บจากเทื่อละบาท 2 บาทไป เก็บไปเรื่อยๆ เก็บไปเรื่อยๆ บ่ทันโดนทันนานดอก เดี๋ยวเฮาสิมีเองนะ อายุเฮามันยังน้อยอยู่ ฟ้าวหาเงินหาคำ คันห่าเฒ่าไปฮอด 50 60 นั่น สิมีพละ มีกำลัง มีแรงเฮ็ดงานบ่ ช่วงอายุมันหาเงินหาคำได้ ฟ้าวเฮ็ด ฟ้าวทำ ฟ้าวหา แล้วก็เก็บไว้ แล้วเจ้าอยากได้หยัง เจ้าก็เฮ็ดเอา เจ้าก็ซื้อเอา หล่าเอ้ย ความมั่งความมี ความร่ำความรวย บ่ทันโดนทันนานดอก เจ้าสิมีวัตถุและมีสิ่งของของขวัญในชีวิตตามที่เจ้าต้องการ พระอาจารย์ขอเป็นกำลังให้ ขอเจริญพร